వెల్కమ్ టు స్పెయిన్ న్యూస్. నేను వైష్ణవి. T20 వరల్డ్ కప్ గెలుచుకున్న టీమిండియా గురువారం ఉదయం స్వదేశానికి చేరుకుంది. వారికి వివిధ వర్గాల నుంచి సాదర స్వాగతం లభించింది. భారీ ర్యాలీగా హోటల్ కు చేరుకున్న రోహిత్ సేన ప్రధానితో భేటీ అయింది. మోదీతో కలిసి ప్లేయర్లంతా టిఫిన్ చేశారు. అనంతరం నేరుగా ముంబై బయలుదేరారు. అక్కడే వాఖండే వేదికగా సన్మానం జరగనుంది. తెలుగు రాష్ట్రాల సీఎంలు ప్రధాని మోదీతో వేరువేరుగా భేటీ అయ్యారు. రాష్ట్రానికి ఆర్థిక సాయం, ఇతర అంశాలపై చర్చించారు. ఉదయం ఢిల్లీ వెళ్లిన చంద్రబాబు కేంద్ర మంత్రులతో కూడిన సమావేశం అయ్యారు. రేవంత్ రెడ్డి కూడా పీఎంతో పాటు హోంమంత్రి అమిత్ షాని కలిశారు. ఈ టూర్లో ఆయనతో పాటు బట్టి విక్రమార్క కూడా ఉన్నారు. ఏపీలోని వైసీపీ ఆఫీసుల కూల్చివేతల అంశంలో చట్ట ప్రకారం నడుచుకోవాలని ఆదేశించింది హైకోర్టు. ప్రతి దశలో పార్టీ తరఫున వాదనలు వినిపించేందుకు అవకాశం ఇవ్వాలని సూచించింది. ప్రజలకు ఇబ్బంది కలిగిస్తేనే కూల్చివేసే ఆలోచన చేయాలి అంది. పార్టీ కార్యాలయాలు కూల్చివేస్తున్నారంటూ వైసీపీ నేతలు వేసిన పిటిషన్లు దాఖలు చేశారు. దీనిపై హైకోర్టు విచారణ చేపట్టింది. కాంగ్రెస్ లో చేరిన బీఆర్ఎస్ ఎంపీ కేశవరావు తన పదవికి రాజీనామా చేశారు. బుధవారం ఢిల్లీ వెళ్లి కేకే అక్కడే కాంగ్రెస్ అధ్యక్షుడు మల్లికార్జున్ ఖర్గే, సీఎం రేవంత్ సమక్షంలో కాంగ్రెస్ కండువా కప్పుకున్నారు. కేశవరావు కాంగ్రెస్ లో గతంలో అనేక పదవులు పొందారు. తర్వాత బీఆర్ఎస్ లో చేరి కేసీఆర్ కు సన్నిహితుడైపోయారు. 2 సార్లు ఎంపీగా అవకాశం దక్కించుకున్నారు. ఈవీఎం ధ్వంసం సహా పలు కేసుల్లో అరెస్ట్ అయి నెల్లూరు జైల్లో ఉన్న మాచర్ల మాజీ ఎమ్మెల్యే పిన్నెల్లి రామకృష్ణారెడ్డిని వైసీపీ చీఫ్ జగన్ కలిశారు. అనంతరం మీడియాతో మాట్లాడుతూ ప్రభుత్వం అన్యాయంగా వైసీపీ లీడర్లను, కేడర్ను జైల్లో పెడుతోందని ఆరోపించారు. ఇప్పటికైనా చంద్రబాబు ఇవన్నీ ఆపేయాలి అని, లేకుంటే ప్రతిఘటన తప్పదని హెచ్చరించారు. వైసీపీ కొడుమూరు మాజీ ఎమ్మెల్యే జరదొడ్డి సుధాకర్ ను పోలీసులు అరెస్ట్ చేశారు. ఇంట్లో పనిచేసే బాలికతో అసభ్యంగా ప్రవర్తించే వీడియో సోషల్ మీడియాలో వైరల్ అయింది. దీనిపై విచారణ చేసిన కర్నూలు పోలీసులు ఆయన్ని కోర్టులో ప్రవేశపెట్టారు. విభజన సమస్యలపై తెలుగు రాష్ట్రాల సీఎంల సమావేశాన్ని బీజేపీ స్వాగతించింది. హైదరాబాద్ లో మీడియాతో మాట్లాడిన బీజేపీ నేత ఎన్వీఎస్ఎస్ ప్రభాకర్ పరిష్కారం కాని ఉమ్మడి సమస్యలు చర్చకు వస్తాయని ఆశాభావం వ్యక్తం చేశారు. రేవంత్ రెడ్డికి ఢిల్లీ యాత్రతోనే సరిపోతోందని విమర్శించారు. పాలనాంశాలపై పట్టు సాధించలేదన్నారు. బ్రిటన్లో ఎన్నికలు కొనసాగుతున్నాయి. గురువారం ఉదయం 7 గంటలకు మొదలైన పోలింగ్ రాత్రి 10 వరకు జరిగింది. ఈ ఎన్నికల్లో అధికార కన్వర్టేటివ్ పార్టీ కేర్ స్మార్టర్ ఆధ్వర్యంలో లేబర్ పార్టీ మధ్య ప్రధాన పోటీ ఉంది. ఇంగ్లాండ్తో పాటు స్కాట్లాండ్, వేల్స్, ఉత్తర ఐర్లాండ్లోని మొత్తం 650 నియోజకవర్గాల్లో పోలింగ్ సాగుతోంది. ప్రభుత్వ ఏర్పాటుకు 326 సీట్లు మెజారిటీ రావాల్సి ఉంది. ఎలక్ట్రానిక్ చీప్ తయారీ సంస్థ ఎన్విడియా సీఈఓ జెన్సన్ హువాంగ్ మొదట్లో టాయిలెట్లు కడిగేవారట. ఆయన స్వయంగా ఈ వివరాలు చెప్పుకొచ్చారు. ఏ పని చిన్నది కాదని, నేను కూడా బ్రేక్ఫాస్ట్ సెంటర్లో గిన్నెలు శుభ్రం చేసా, టాయిలెట్లు కడిగా అన్నారు. ఈ అనుభవమే అన్ని రకాల పనులపై గౌరవం నేర్పిందన్నారు ఆయన. టాలీవుడ్ నుండి వరలక్ష్మి శరత్ కుమార్, నికోలైన్ సత్యదేవ్ మ్యారేజ్ రిసెప్షన్ గ్రాండ్ గా జరిగింది. వివాహం థాయిలాండ్ వేదికగా జూలై 2న జరిగింది. తాజాగా చెన్నైలో జరిగిన రిసెప్షన్ లో సినీ, పొలిటికల్ సెలబ్రిటీలు హాజరయ్యారు. ఈ ఫోటోలు సోషల్ మీడియాలో ఇప్పుడు వైరల్ గా మారాయి. బాలకృష్ణ, వెంకటేష్, రజనీకాంత్, సిద్ధార్థ్, ఖుష్బు, శోభన, మంచులక్ష్మి రిసెప్షన్ లో సందడి చేశారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.